애니빠니도 너울쪽도 직검불도 가랑잎도 머리카락도 한 조각도 막대꼬치도 기와장도 다개짓도 개트럭도 타는 모닥불. 다개짓. 백석이 한 어리석은 짓 타야 돼요. 개털 너무 예. 재밌어. 재당도 초시도 장문 늙은이도 더부살이 아이도 새사이도 갓사둔도 나그네도 주인도 할아버지도 손자도 붓장사도 땜쟁이도 큰 개도 강아지도 모두 모닥불을 쪼인다. 이렇게. 그래서 모닥불은 어려서 우리 할아버지가 어미 아비 없는 서러운 아이로 불쌍하니도 몽둥바리가 된 슬픈 역사가 있다. 끝! 예, 몽둥바리. 어미 아비 없는 몽둥바리를 섬기는 사람이 백석인 거죠. 아, 그렇습니까? 예. 몰랐네.